హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు వైజాగ్లోని ఎయిర్ క్రాఫ్ట్ మ్యూజియంని చూసేద్దాం. ఇది సబ్మెరైన్కి ఆపోజిట్లోనే ఉంటుంది. వైజాగ్లోని ఆర్కే బీచ్కి చాలా దగ్గరలోనే ఈ ఎయిర్ క్రాఫ్ట్ మ్యూజియం ఉంటుంది. ఇప్పుడు ఈ మ్యూజియంలో ఏముంటుంది ఏంటి అనేది మనం లోపలికి వెళ్ళి చూసేద్దాం. ఈ మ్యూజియం లోనికి వెళ్ళడం కోసం ఒక్కరికి 70 రూపాయల టికెట్ ఉంటుంది. మనం లోపలికి వెళ్ళగానే లెఫ్ట్ సైడ్కి ఈ మ్యూజియం యొక్క టోటల్ 3D మ్యాప్ కనిపిస్తుంది. ఇదిగో చూడండి, ఇదే ఆ 3D మ్యాప్. ఇది 1988లో ఇండియన్ నేవీలో పనిచేసిన ఎయిర్ క్రాఫ్ట్. రైట్ సైడ్లో వైజాగ్లోని ఫేమస్ ప్లేసెస్ని వాల్ మీద పెయింటింగ్ వేశారు. ఇవన్నీ వైజాగ్లోని విజిటింగ్ ప్లేసెస్. ఇది మన ఎయిర్ క్రాఫ్ట్. ఇక్కడ ఈ ఎయిర్ క్రాఫ్ట్ని కనుగొన్నవారు, వారి వివరాలు, అలాగే మరి ఇంకెన్నో నాలెడ్జ్ని పెంచే విషయాలు ఇక్కడ ఉంటాయి. ఇది పైలట్ స్టేషన్. మన ఎయిర్ క్రాఫ్ట్ని ఇక్కడున్న ఈ బర్డ్తో కంపేర్ చేస్తారు. చూస్తున్నారు కదా. తర్వాత ట్రైనింగ్ జోన్లో ఈ విధంగా ఉంటుంది. మన ఫ్లైట్ కూలిపోవడం కానీ వేరే ఎలాంటి ప్రాబ్లమ్స్ ఎదురైనా కూడా ఏ విధంగా ఎస్కేప్ అవ్వాలి ఏంటి అనేది అన్నీ కూడా పిక్స్తో సహా ఇక్కడ ఉంటాయి. ఈ ఫ్లైట్లో ఎంతమంది పనిచేసేవారో వారి స్టాచ్యూలను అండ్ వాళ్ళ పేర్లను ఇక్కడ మనం చూడొచ్చు. నెక్స్ట్ ఎక్విప్మెంట్ జోన్. ఇందులో ఏముందో చూసేద్దాం. ఇక్కడ ఈ ఫ్లైట్లో ఉపయోగించే ఎక్విప్మెంట్స్ మొత్తం కూడా మనం చూడొచ్చు. ఇది ఫ్లైట్ యొక్క ఇంజన్. ఇది హోలోగ్రఫీ. ఇది వార్ జోన్. ఇక్కడ కొన్ని రకాల సౌండ్స్ క్రియేట్ చేస్తారు. ఇది ఫ్లైట్ పేలిపోయినట్టుగా పిక్, అలాగే షిప్ పేలిపోయినట్లుగా, ఇలా రకరకాలుగా ఇక్కడ ఉంటాయి. మనం నిజంగానే వార్ జోన్లో ఉన్న ఫీలింగ్ కలిగేలాగా ఈ విధంగా ఉంటాయి. ఇక్కడ అవార్డ్స్ తీసుకున్న నేవీ ఆఫీసర్స్ని మనం చూడొచ్చు. నేవీ ఆఫీసర్స్కి వచ్చిన అవార్డ్స్ని అలాగే మెడల్స్ని కూడా మనం ఇక్కడ చూడొచ్చు. ఇప్పటివరకు మనం చెప్పుకుంటున్న ఈ ఎయిర్ క్రాఫ్ట్ లోపల ఎలా ఉంటుందో చూసేద్దాం. ఈ ఎయిర్ క్రాఫ్ట్ లోపల ఈ విధంగా ఉంటుంది. ఇక్కడ పైలట్స్.
ఇటు లోపలికి ఎంట్రీ లేదు. బయటికి వస్తే ఇది మన ఎయిర్ క్రాఫ్ట్. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.